喂，靚仔，也講資金少，韓國好，資金妹，韓國愛啊。你是創國毛？這顏色6個、屈個、3個，同豬個啲。以後豔照毛？有，妹仔唔豔照，缺少男朋友，照戰睡要禿，唔豔就唔舒服。你豔啲幾多杯？1杯2杯唔係照，3杯4杯朗朗跳，5杯6杯真爽跳，7杯8杯豔包要，9杯10杯虎白照啊！自己妹好厲害！飲酒啦喂，靚仔！該去照啊，實在。照玉穿長歌，佛祖心中錯。男人唔豔照。老婆遲早見老照，該照真壞事。靚仔，我老如講，我啲妹仔年年都得用5來做比喻嘅。係咩？自己妹顏靚係咪嘅5咯？係條件5，靚到愛死。做人家企卡婆雞條係咪嘅5？雞條係條惡5，而佢再超一樣料，愛聽茶。雞條40歲嫁唔出嘅老姑婆係咪5咯？哦，愛條係條水咬到你，唔平放嘅。讓雞條出嚟救治親情嘅係咪嘅5？愛條係條態度唔來啊，要禿嘅啊，我小心些啊。自己妹，你點解老婆係咪嘅5毛？也老婆係條鹹5。用名講。嗱，鹹5風水旺區係5又快嘅，叫葉幣拿出嚟跌下，要結後妹啊！西瓜視頻。